제주도가 지난 3일부터 5일까지 집중호우와 강풍으로 피해를 입은 농작물 피해 신고를 오는 17일까지 접수합니다. 피해 신고는 관할 읍면동으로 하면 되고 행정기관에서 현장 전수조사를 한 뒤 농약값 등을 지원합니다. 이번 집중호우에는 일부 해안 지역에도 400mm가 넘는 비가 내려 농경지가 유실되고 단호박과 초당 옥수수 등의 줄기와 잎이 상처를 입는 피해가 발생한 것으로 파악됐습니다.